台語詩對號快。過年阿爸趕買票，阿母驚阮綴袂著，手提行李牽著阮出門著交代，恬恬徛月台，毋通四界走，予伊顧袂來。這時孔色火車駛入來，原知伊是載著滿滿思念的對號快。阿爸共椅仔踅過來，大跤行李囥頂排，叫阮坐好車欲開，毋通走來走去，含人攏做堆。看著玻璃杯有燒茶米，阿母緊張愛阮較細膩。這時陣，阮啥物嘛攏無聽著，只愛跪佇椅仔看窗外的鳥仔大聲叫。